हेलो अस्सलामु अलैकुम वेलकम टू जानू वर्ल्ड मटन मसाला చూడండి ఇలా రెడీ అయిపోయింది మటన్ మసాలా ముక్క కూడా బాగా మెత్తగా ఉడికిపోయింది ముక్క విత్ మటన్ విత్ రాగి ముద్ద ఇది చాలా రుచిగా ఉంటుంది చూడండి ఇలా బాగా కలిపి టేస్ట్ చేసి ఆ రుచియే వేరు ఈ వీడియో గనుక మీకు నచ్చినట్లయితే like and share this video and please subscribe to my channel itlu me Mehboob Jan మటన్ మసాలా తయారు చేసుకోవడానికి చూడండి మేక మటన్ ఇలా మెత్తగా లేతగా ఉంది ఇది కౌలా చెలిక గోష్ అంటాం మేము ఇది చెలిక గోష్ మటన్ ఇది నేను హాఫ్ కిలో తీసుకున్నానండి మటన్ మసాలా తయారు చేసుకోవడానికి ఇది ముందుగానే నేను కుక్కర్లో ఇలా వేసుకొని కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్ అది కొత్తిమీర కూడా నేను వేసుకున్నాను వాసన బాగుంటుంది పసుపు ఒక స్పూను సాల్ట్ అనేది మనము రుచిగా తగ్గట్టుగా సాల్ట్ కూడా వేసుకోవాలి ఇదో సాల్ట్ వేస్తున్నాను వాటర్ వేసుకొని 3 విజిల్స్ బాగా మెత్తగా ఉంది కదా ఇది లేతగా ఉంది అందుకే 3 విజిల్స్ కి బాగా మెత్తగా ఉడికిపోతుందండి మటన్ మసాలా తయారు చేసుకోవడానికి టమోటా వట్టి కొబ్బరి ఆనియన్ వేసి నేను సెపరేట్ గా ఇది మసాలా వేసుకున్నాను రుబ్బుకున్నాను మిక్సీలో 3 టమోటాస్ హాఫ్ చుక్క వట్టి కొబ్బరి ఒక ఆనియన్ ఇది అల్లం వెల్లుల్లి పేస్ట్ అల్లం వెల్లుల్లి కొత్తిమీర ఒక లవంగం తీసుకొని పేస్ట్ చేసుకున్నాను ఇంకా ఆనియన్ ఇది చూడండి మెత్తగా ఉడికిపోయింది కదా మటన్ ఇది రెడీ చేసుకున్నాను ఒక గిన్నెలో నూనె వేసుకొని ముందుగా పోపు వేసుకుంటున్నాను ఆనియన్ ఎర్రగా దోరినాయి పుదీనా వేసుకున్నాను అల్లం వెల్లుల్లి పేస్ట్ ఇంకా కొత్తిమీర పేస్ట్ కూడా అంటాము హరియా మసాలా కూడా అంటాము చెలికా గోష్ అంటే హరియా మసాలా చాలా ఇంపార్టెంట్ ఇది మసాలా చూడండి ఇలా వేగి నూనె అంతా బయటకు వస్తుంది కదా చూడండి పైనకి వస్తూ ఉంది ఇప్పుడు ఇది మటన్ మసాలా రెడీ చేసుకున్నాను కదా ఈ మటన్ మసాలా ఈ పోట్లో సిల్బాటిలో వేసుకొని ఇది కొద్దిగా పచ్చి వాసన పోయేటట్టు నూనెలోనే ఉడికిపెట్టుకోవాలండి కొద్దిగా ఇట్లా వేగితే బాగుంటుంది చూడండి ఇలా నూనె మొత్తం ఇట్లా బయటకు వచ్చింది కదా మసాలా ఉడికినట్లు ఈ మసాలాలో కొద్దిగా ఉప్పు కొద్దిగా ఒక స్పూన్ హాఫ్ కిలో కదా హాఫ్ కిలోకి ఒక స్పూన్ ధనియాల పొడి 2 స్పూన్ అంతా కారం పొడి ముందుగానే మేము మటన్లో ఉప్పు పసుపు వేసుకున్నాం కాబట్టి పసుపు ఏం అవసరం లేదు ఇక 2 స్పూన్ వేస్తున్నాను ఇది మసాలా గ్రేవీలో ఉడికి పెట్టేస్తే గ్రేవీ ఉడికిపోతుంది మటన్ మసాలా రెడీ అయినట్టే మసాలా రెడీ అయినట్టే కదా ఇదో మటన్ ముక్కలు ఇందులో వేసేస్తున్నాను మటన్ మసాలాలో చూడండి ఇలా మొత్తం మటన్ వేసేసినాను కదా ఇది బాగా కొంచెంగా చూడండి చాలా చిక్కగా ఉంది కాబట్టి ఇది వాటర్ అనేది మసాలా రుబ్బుకొని ఉంటాం కదా కొద్దిగా చూడండి ఇలా ఇంత వాటర్ అయితే కొద్దిగా ఒక 20 నిమిషాలు ఉడికిన తర్వాత షేర్వా నూనె అంతా పైనకి వస్తుంది మటన్ మసాలా రెడీ అయిపోతుంది చూడండి గైస్ 5 సీటీకి 5 విజిల్స్ కి ఇది ఎంత మటన్ మసాలా మొత్తం చూడండి ఇలా రెడీ అయిపోయింది అంతా పొగలు కక్కుతున్నాయి అంతా మొత్తము చూడండి ఇది మసాలా ముక్కు కూడా బాగా ఉడికిపోయింది కలర్ బాగా తగిలింది ముక్కుకి రుచి ఎంత బాగుంటుంది చూడండి ఇది ముద్దకి అన్నంకి చాలా బాగుంటుంది టేస్ట్ మీకు నచ్చినట్లయితే షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోకుండా వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి